3주째 기침가래. 약 먹어도 안 나을 때 이 음식 한 스푼. 약 다 먹었는데도 목이 칼칼하고 가래가 끈적하게 남죠? 밤에 누우면 더 심해져서 잠도 설치고요. 그건 약이 증상을 잠깐 눌러줄 뿐 이미 예민해진 기도 점막을 달래주지 못해서예요. 도라지 사포닌, 특히 프라티코딘 D가 가래를 묽게 만들고 점액을 적당하게 조절해줍니다. 생으로 씹으면 성분이 제대로 안 나와요. 10일 동안 천천히 달인 청으로 먹으면 목 점막에 오래 머물러 코팅 효과가 납니다. 내일 아침 따뜻한 물에 한 스푼만 타서 드셔보세요. 사포닌 함량 60.8% 약도라지청은 프로필 사진 클릭하고 가볍게 둘러보세요.